모래공장 10주년 모래공장 10주년 진심으로 축하드립니다 제가 슈퍼스타K2에 나갔을 때 모래공장에서 노래를 배우던 때가 생각이 나는데 그게 벌써 10년이 다 돼가네요 근데 벌써 모래공장이 태어난 지가 10년이 됐다니 시간이 엄청 빨리 지나간 것 같습니다 아무쪼록 우리 모래공장 많이 많이 사랑해 주시고 훌륭한 강사진들이 늘 대기하고 있으니까 꿈을 향해서 쫓아가시기를 바라겠습니다 여러분들의 꿈을 응원하겠습니다 가속하겠습니다 축하드려요 감사합니다